హాయ్ రాయలసీమ విలేజ్ వ్యూవర్స్, నా పేరు రవీంద్రారెడ్డి. 2017లో మాకు 4 గేదెలు ఉండే. అప్పటి నుంచి ఇప్పటికి ఒక 10 గేదెలకు వచ్చాము. కంప్లీట్గా డైరీ ఫామ్ పెట్టాలా, డైరీ ఫామ్లోనే పోవాలా అనే ఆలోచనతో ఉన్నాను. ఈ రోజుకైతే 10 వరకు రాగలిగినాను. భవిష్యత్తులో ఖచ్చితంగా నా టార్గెట్ అయితే ఈ ఫార్చ్యూన్ డైరీ లెవెల్లో దీన్ని తీసుకొని పోవాలనేది నా డ్రీము. ఎన్ని కష్టాలు వచ్చినా ఎన్ని ఏమైనా కానీ భవిష్యత్తులో ఏదో ఒక రోజు, అది 5 సంవత్సరాలు పట్టవచ్చు, 10 సంవత్సరాలు పట్టవచ్చు, ఎప్పుడైనా సరే నా లైఫ్లో ఖచ్చితంగా ఈ డైరీ ఫామ్ని ఫార్చ్యూన్ డైరీ ఫామ్ లెవెల్లో ఖచ్చితంగా తీసుకొని పోవాలనుకుంటున్నా. నాకు 2017 4 గేదెలు ఉండేటివి. తర్వాత హర్యానా నుంచి ఇవన్నీ మొత్తం ఇట్లా వరుసగా ఒక 6 గేదెలు హర్యానా నుంచి తేవడం జరిగింది. తర్వాత ఇది వచ్చేసి ఇక్కడ నంద్యాల నుంచి 1 lakh పెట్టి తెచ్చామండి. ఇది నంద్యాల నుంచి 1 lakh పెట్టి తెచ్చానండి. ఇది పర్ డే వచ్చేసి 30 లీటర్ ఇస్తుంది. మా డైరీకి నెంబర్ 1 యానిమల్ అంటే ఇదే. లైక్ ఎలిఫెంట్ లాగా ఉంటుందండి. ఇది ఇప్పుడు వీడియోలో క్లారిటీగా రాకపోవచ్చు, కానీ చూడడానికి అయితే ఎలిఫెంట్ లాగా ఉంటుంది. బాగా అది 1 lakh పెట్టి తెచ్చాము. తర్వాత అండి ఇది కూడా నంద్యాల సైడ్, ఇది 72,000 పెట్టి తెచ్చాము. ఇది డైలీ 10 లీటర్ ఇస్తుంది, ఇదేమో 13 లీటర్ ఇస్తుంది. దీనిలో మీదండి ఆంధ్రప్రగతి గ్రామీణ బ్యాంక్ నుంచి 1 lakh లోన్ తెచ్చామండి, 80% ఇంట్రెస్ట్. మరి ఇంకోటి ఈ 2017 నుంచి నేను పెట్టినప్పటి నుంచి ఇప్పటి వరకు ఎన్నో కష్టాలు వచ్చాయండి. మామూలుగా గేదెలంటే చాలా కష్టము, బరువు పడతారు అది అంటారు, కానీ శారీరక శ్రమ కంటే కూడా నాకు దీంట్లో మెంటల్ స్ట్రెస్ కూడా ఉందండి. మెంటల్ స్ట్రెస్ అనేది ఎట్లా అంటే, ఈ డైరీ ఫామ్ ఉందంటే మనం ఎక్కడికి పోలేము. మనకు కావాల్సిన వాళ్ళ ఏదైనా శుభకార్యాలు కానీ ఎక్కడికి మనం పోలేని పరిస్థితి. శారీరక శ్రమ ఏదైనా చేయొచ్చు, కానీ మనం అన్నీ మనం కోల్పోతుంటాం. అన్ని కష్టాలు ఉంటాయి, ఎక్కడికి పోలేము. కానీ అది ఒక స్టేజ్ వరకే. ఖచ్చితంగా మనం ఎప్పుడు ఇదే కష్టం పడతామని కాదు, దీంట్లో మన పెట్టుబడులన్నీ పోయేసి ఒక దీర్ఘకాలిక వెంటనే ఏదైపోదు. కొన్ని రోజుల తర్వాత మనం ఇక్కడ పనిచేసే స్థాయి నుంచి అబ్జర్వేషన్తో మనుషులను పెట్టి చేపించే స్థాయికి ఖచ్చితంగా పోగలుగుతాము. కాకపోతే కష్టపడి చేసుకోవాలా. ఖచ్చితంగా నేను చేయగలని అనుకుంటున్నాను. ఇప్పుడు దీంట్లో కష్టాలు ఎలా ఉంటాయంటే, ఆఖరికి ఇది చేస్తూ ఉంటే పెళ్ళైన వాళ్ళకైతే ఇబ్బంది ఏం లేదు, పెళ్లి కాని వాళ్ళు ఇది చేస్తే మొదటి పిల్లని ఇవ్వరండి. అట్లాంటి పరిస్థితి అయిపోయింది. అరే వాడు బర్రెలు పెట్టుకొని చేసుకుంటున్నాడు, వానికి కూడా ఇస్తారా బాయ్ అనే లెవెల్లో ఉంది. ఇంకో విషయం అండి, చాలా మంది యూట్యూబ్లలో ఈ డైరీ ఫార్మ్ గురించి చూసి మాకు ఇంట్రెస్ట్ ఉంది, మేము చేయాలనుకుంటున్నాము అని చాలా మంది అంటుంటారు. యూట్యూబ్ చూసి కాదండి, దీంట్లో చాలా కష్టాలు ఉంటాయి. ఆ కష్టాలకు ప్రిపేర్ అయ్యి దీంట్లో దిగాల. ఒకటి ముందు అయితే ఒళ్ళు అయితే ఉంచాలి ఖచ్చితంగా. ఏదో దాంట్లో యూట్యూబ్లో చూసి మేము పెడతాము, మేము చేస్తామని చెప్పి వచ్చి పెట్టుబడులు అప్పు తీసుకొచ్చి వడ్డీలు తీసుకొచ్చి పెట్టేసి ఆ పని చేయలేక మంది మీద ఆధారపడి ఎవరో బీహార్ వాళ్ళని తెచ్చుకుంటాము. వాడు కొన్నాళ్ళు ఉంటాడు, వెళ్ళిపోతాడు. వెళ్ళిపోయిన తర్వాత మనకి పాలు చేస్తా కాదు, ఇక్కడ ఊళ్ళో ఉంచడానికి మనకు బరువు. అట్లాంటి టైంలో ఖచ్చితంగా మా అంటే 1 సంవత్సరం ఆ పాడైపోయేంత వరకు మీ డైరీ ఫామ్ నడుస్తారు. తర్వాత ఒక్కొక్క గేదెలు అమ్ముకుంటారు. అది కాదండి, మొదట మీరు చేయగలరు, మీరు చేస్తాము అనే ప్రిపరేషన్తో మీరు దిగితే ఒకరి మీద ఆధారపడకుండా మీరు చేసుకోగలగాల. మీరు చేసుకోగలిగితే దిగండి. తర్వాత దీంట్లో నుంచి బాగా మీరు మీ బ్రేక్ ఈవెంట్ వచ్చిన తర్వాత ఇంకా ఇన్వెస్ట్ చేసి ఇంకా కొన్ని తెచ్చి అప్పుడు బీహార్ వాళ్ళు కానీ ఇంకొన్ని తెచ్చి మీరు అబ్జర్వేషన్ ఉండి వాడు ఒకవేళ ఆ టైంలో కూడా వాడు లేకపోతే మీరు చేసుకోగలరు అనే ఇది ఉన్నప్పుడు మీరు పెట్టండి, ఇబ్బంది ఏం లేదు. కానీ యూట్యూబ్లలో చూసి
ఏదో ఇంట్రెస్ట్ ఉన్న మాత్రం దిగమాకండి. ఒకటి ఏంటంటే అండి, ఏ వర్క్ లేనా కూడా మీకు బాస్ ఉంటాడు. ఇక్కడ నీవే బాసు, నీవే రాజు, నువ్వే మంత్రి. ఒకరి మీద ఆధారపడాల్సిన అవసరం లేదు, ఒకరికి ఎక్స్ప్లెనేషన్ చెప్పుకోవాల్సిన అవసరం లేదు. నీ కష్టం నీ సొంతం అంతే, నీ కష్టం నీ సంపాదన. ఒకరి మీద ఆధారపడాల్సిన అవసరం లేదు. ఇంకా ఇంకో లోపల ఉంటాయండి, ఆడ బర్రెలు పెట్టుకున్నాడు, అది పెట్టుకున్నాడు, ఇది పెట్టుకున్నాడు అని. ఇప్పట్లో మొత్తం అందరికి కావాల్సింది డబ్బు. ఆ డబ్బు సంపాదించి వాడు నిజాయితీగా సంపాదిస్తుందా, లేకపోతే వాడు ఏదన్నా తప్పుడు పనులు చేస్తున్నాడా, అవన్నీ కాదు. అల్టిమేట్గా కావాల్సింది డబ్బు. మరి అట్లాంటప్పుడు మనం ఏ తప్పు చేయట్లేదు, మన కష్టం ఏదో మనం చేసుకుంటున్నాము. అట్లాంటప్పుడు మనం ఎందుకు సిగ్గుపడాల్సిన అవసరం అయితే ఏమాత్రం లేదు. ఏదో మనం కష్టపడతాం, ఒక కింద లేకుండా మన కష్టం మనం చేసుకుంటాము, మన సంపాదన మనం సంపాదించుకుంటాము. ఖచ్చితంగా దీంట్లో ఇంకా బాధాకరమైన విషయం ఏంటంటే, గేదెలు పెట్టుకున్నావు అని చెప్పి బయట వాళ్ళు అనడమే కాదు, ఇంట్లో వాళ్ళు కూడా అంటుంటారు. ఆ మాట కూడా పడాలి దీంట్లో. అవన్నీ పడుతూ చివరికి నేను ఎవరు ఎన్ని అన్నా, ఎవరు ఏ విధంగా అనుకున్నా, నేను ఇంకా 5 సంవత్సరాలు కానీ 10 సంవత్సరాలు లేట్ అయితే కావచ్చు, కానీ ఖచ్చితంగా నేను ఇదే డైరీ ఫామ్ లో కొనసాగాలనుకుంటున్నాను. కనీసం మాక్సిమం నా టార్గెట్ అయితే 100 గేదెలతో ఒక హై లెవెల్ ఫార్చ్యూన్ డైరీ లెవెల్లో నేను తీసుకోవాలనుకుంటున్నాను. ఖచ్చితంగా అదే చేసి తీరుతాను. అది నా డ్రీమ్. అమ్మ డైరీ ఫామ్, ఏ ప్యూర్ మిల్క్ లైక్ మదర్ మిల్క్. ఇది రాబోయే రోజుల్లో ఖచ్చితంగా ఇది ఒక బ్రాండ్ కావాలా, ఖచ్చితంగా అవుతాదని ఆశిస్తా ఉన్నా. ఫైనల్ గా నేను చెప్పేది ఏంటంటే, యూట్యూబ్ లో డైరీ ఫామ్ ఇంట్రెస్ట్ ఉన్న వాళ్ళు, ఇది డైరీ ఫామ్ లోకి రావాలనుకుంటున్న వాళ్ళకి ఖచ్చితంగా మీరు ఒళ్ళు వంచగలరు, మీరు కష్టపడగలరు అనే ఇది ఉంటేనే మాత్రం దీంట్లోకి రావాలి. ఒకరి మీద ఆధారపడి అయితే రావద్దు. ఏ వర్క్ అయినా కష్టాలు లేకుండా అయితే ఉండవు. అది సాఫ్ట్వేర్ నుంచి ఎత్తుకుంటే మన ఇండస్ట్రీ కానీ వేరే ఎనీ ఇండస్ట్రీ, ప్రతి దాంట్లో దానికి సంబంధించిన కష్టాలు అయితే ఉండే తీరుతాయి. కష్టపడకుండా అయితే ఏది రాదు. కాబట్టి అదన్నీ ఒకరికి ఎక్స్ప్లెనేషన్ ఇవ్వాల్సిన పరిస్థితి ఉంటుంది. ఇది మనకు మనమే, మన కష్టమే, మన కష్టం మన సంపాదన అంతే. ఒళ్ళు వంచండి, కష్టపడండి, డైరీ ఫామ్ ఈజీగా మెయింటైన్ చేయగలరు. చాలా మంది యూట్యూబ్లలో సక్సెస్ఫుల్ స్టోరీస్ చూస్తూ ఉంటాము, డైరీ ఫామ్ సక్సెస్ఫుల్ స్టోరీస్. అందులో ప్రతి ఒక్కరు మాకు నెలకు 1 లక్ష వస్తుంది, 2 లక్షలు వస్తుందని చెప్తుంటారు. ఒక్కొక్కరు 3, 10, 5, 6 మందిని అట్లా పెట్టేసి మనుషులు పెట్టి మెయింటైన్ చేసేది చూస్తుంటాము. వాళ్ళందరూ ఎవరు కూడా ఉన్న పలంగా 10 మందిని పెట్టి మెయింటైన్ చేసే పరిస్థితి లేదు. ఒకటి వాళ్ళకి ఫైనాన్షియల్ బ్యాక్గ్రౌండ్ అయితే ఉండాలా, లేదంటే స్టెప్ బై స్టెప్ వాళ్ళు కష్టపడి ఉండాలా. ఆ పరిస్థితుల వల్ల ఆ బిజినెస్ సక్సెస్ స్టోరీస్ ఉంటాయి. కానీ మనము స్టార్టింగ్ యూట్యూబ్లలో చూసేసి ఒక 3 బీహార్ వాళ్ళని తెచ్చేసి మొత్తం ఇంట్రెస్ట్ తెచ్చేసి పెట్టేసి ఆ విధంగా అయితే మహా అంటే 1 ఇయర్ నడపగలుగుతాం. తర్వాత మొత్తం అన్ని అమ్ముకోవాల్సిన పరిస్థితి అయిపోతుంది. కాబట్టి మనం చేసుకునేగలిగే కెపాసిటీ ఉంటే మనం ఒళ్ళోంచి పని చేయగలము అనే ఇది ఉంటేనే మనం ఈ డైరీ ఫామ్ దగ్గర రావాలా. ఇదండి, ఈ విధంగా ఉంటాయి డైరీ ఫామ్ డైలీ వర్కౌట్స్. ఈ విధంగా గడ్డి మోపులు మోయాలి. యాక్చువల్గా అయితే షెడ్ దగ్గరికి వెహికల్ వస్తుండే, కానీ ఇప్పుడు వర్షాలు ఎక్కువైపోయాయి కాబట్టి వెహికల్ దూరంగా నిలిపాల్సి వస్తుంది. అక్కడ నుంచి ఈ విధంగా మోసుకొని రావాలా. మార్నింగ్ 4 మోపులు, ఈవినింగ్ 4 మోపుల దాకా వేస్తుంటాము. కొద్దిగా బరువు అయితే ఉంటుంది, కానీ దీనివల్ల మనకి ఎక్సర్సైజ్ కూడా అవుతుందండి. యాక్చువల్లీ ఈ పరుగులు చేయకముందు అయితే నేనైతే 85 దాకా వెయిట్ ఉంటే ఇప్పుడు 77కి వచ్చాను. మన హెల్త్ కూడా బాగుంటుంది ఈ వర్కౌట్స్ చేయడం వల్ల. ఏ జిమ్లు అవసరం లేదు, ఏ రన్నింగ్ అవసరం లేదు. ఇదండి, ఈ విధంగా అప్పుడప్పుడు పాట కూడా పాడుతుంటాయి.
అప్పుడప్పుడు పాడిన ప్రతిసారి మనం క్లీన్ చేసుకుంటుండాలి వీలైన కాడికి. లేకపోతే ఏంటంటే ఇవి దాని మీద అట్లే పడుకునేసి దాని యొక్క పొదుగులోకి ఈ నిప్పల్స్ మిల్క్ వచ్చే నిప్పల్స్లోకి ఆ బ్యాక్టీరియా అంతా పోయేసి పొదుగు వాపు అనే జబ్బు వచ్చే అవకాశం ఉంది. ఆ నిప్పల్స్ బ్లాక్ అవుతాయి. కాబట్టి అవి పాట పాడిన ప్రతిసారి మనం క్లీన్ చేసుకుంటూ ఉండాలా వీలైన కాడికి. యాక్చువల్గా మార్నింగ్ 8 ఆ టైంలో మొత్తం క్లీన్ చేసేస్తాం. ఆల్ అనిమల్స్ క్లీన్ చేస్తాము. స్వచ్ఛ భారత్ కార్యక్రమం అంతా మార్నింగ్ 8 కల్లా క్లోజ్ చేస్తాము. ఆ తర్వాత మధ్య ఇట్లా పాట పాడిన ప్రతిసారి క్లీన్ చేసుకుంటుంటాము. తర్వాత అండి ఇది మార్నింగ్ 4 to 5కి మిల్క్ పిండేస్తాము. ఈవినింగ్ 3 to 4 అయిపోద్ది. ఈ విధంగా ఫస్ట్ క్లీన్ చేసుకుంటామండి. క్లీన్ చేసుకొని పాలు పిండేస్తాము. యాక్చువల్గా అయితే కొన్ని పెద్ద పెద్ద ఫార్మ్స్లలో మిల్కింగ్ మిషన్స్ యూజ్ చేస్తారు. కానీ చాలామంది డాక్టర్స్ రెఫర్ చేసేది ఏంటంటే మిల్కింగ్ మిషన్స్ యానిమల్స్కి కొద్దిగా ప్రమాదం అని చెప్తారు. అందువల్ల హ్యాండ్తో పిండడం మేలు. అందులో మావి 10 యానిమల్ యూనిటే కాబట్టి వీలైన కాడికి మనం పెద్ద కష్టమేం కాదు. కొన్ని అమ్మ పిండేస్తాము. యాక్చువల్గా చాలామంది ప్యాకెట్స్ పాలు అవి ఇవి తీసుకుంటుంటారు. దానివల్ల ఎన్నో ప్రమాదాలు, దానివల్ల ఎన్నో రసాయనాలు వాడతారు, కెమికల్స్ వాడతారని చాలామంది చెప్తున్నా కూడా చాలామంది అవే తీసుకుంటారు. కానీ ఈ విధంగా ఇక్కడ వచ్చి డైరీ ఫామ్లో మీ కళ్ళ ముందటే మేము పిండి ఇవ్వగలము. మీ కళ్ళ ముందరే పిండి ఇవ్వగలము. మీరు ఇక్కడ తీసుకోవడం చాలా మీకు మేలు. ఎలాంటి కల్తీ ఉండదు, ఫ్రెష్ మిల్క్ దొరుకుతుంది. ఇది తీసుకునే వాళ్ళు ఎవరైనా సరే ఇట్లాంటి డైరీస్ దగ్గరికి పోయేసి తీసుకుంటే మీకు మంచిది, మేలుగా ఉంటుంది. కల్తీ పాలు వాడకండి, ప్యాకెట్ పాలు వాడద్దండి. మనము దాంట్లో క్రీమ్లెస్ మిల్క్ అది ఇది అని చెప్పేసి దాంట్లో ఉన్న ఫ్యాట్ మొత్తం తీసేస్తారు. ఇంకా అసలైన ప్రోటీన్స్ అని పోయిన తర్వాత ఆ మిగిలిన పాలు తాగి ఏం చేస్తారండి? అవన్నీ మొత్తం క్రీమ్లెస్ అయిపోతాయి. ఇదండి డైరీ గురించి నాకు తెలిసినట్టు చెప్పగలిగాను. ఇంకా ముందు డైరీకి సంబంధించి నా ఎక్స్పీరియన్స్లో వచ్చే వాటిని మీతో షేర్ చేసుకుంటాను.